안녕하세요, 뱁션입니다. 저작권 걱정 없는 효과음을 알려드리겠습니다. 방금 들으신 효과음 외에도 일일이 따로 다운로드 받지 않고 다양한 효과음 40여 개를 저작권 걱정 없이 무료로 사용할 수 있습니다. 바로 뱁믹스에서 효과음 무료로 사용하는 방법을 알아볼까요? 재생 막대를 효과음이 나올 위치로 이동합니다. 자막 탭을 누른 뒤 아무 자막이나 선택해 넣습니다. 소리 없음 옆에 톱니바퀴 모양 버튼을 누릅니다. 그러면 효과음 설정 창이 뜨는데요. 마음에 드는 효과음을 고릅니다. 효과음 크기도 0에서 100까지 조절할 수 있습니다. X 버튼을 눌러 효과음 설정 창을 닫으면 끝입니다. 확인해 볼까요? 만약 자막 없이 효과음만 나오게 하고 싶다면 화면 안에 자막만 삭제하면 됩니다. 효과음이 적용된 여러 예시 화면을 함께 보겠습니다. 지금까지 뱁믹스에서 저작권 걱정 없이 무료로 사용할 수 있는 효과음을 알려드렸습니다. 어려운 점이 있거나 다음에 듣고 싶은 내용이 있으시면 댓글로 남겨주세요.